హైదరాబాద్ టు పాండిచ్చేరి వెళ్ళేదానికి డైరెక్ట్ ట్రైన్ గురించి ఇప్పుడు మీకు చెప్పబోతున్నాను. ఈ ట్రైన్ వచ్చేసి కాచిగూడ పాండిచ్చేరి ట్రైన్ నెంబర్ వచ్చేసి 17653. ఈ ట్రైన్ వారంలో ఆదివారం, బుధవారం, గురువారం నడుస్తుందండి. ట్రైన్ బయలుదేరే సమయం ఆదివారం, బుధవారం మరియు గురువారం సాయంత్రం 5 గంటలకు బయలుదేరి మరుసటి రోజు ఉదయం 11 గంటల 5 నిమిషాలకి పాండిచ్చేరి చేరుకుంటుంది. ఈ ట్రైన్ వెళ్లే మార్గం చూడండి. ఈ ట్రైన్ ఆగే స్టేషన్స్